เห็นบ่ หมู่เจ้าเห็นหยังบ่ หมู่เจ้าเห็นหยังบ่ มันสุดๆ อีหลีได้นี่ เห็ดขอนนี่ มันเกิดงามหลายพ่อแม่พี่น้องเอ้ย สุดยอดอีหลี จ่งไว้ 2 มื้อเนาะ 2 มื้อ ใหญ่แบบเต็มที่ พ่อแม่พี่น้อง สวัสดีจ้าพ่อแม่พี่น้องจ้า ยอมใจเห็ดนางรมขอนนี่ นึกว่าสิบ่ออก ออกคือเก่าพ่อแม่พี่น้องจ้า เบิ่งติล่ะ ป๊าดติโท หมู่บักแตงเนาะพี่น้องเนาะ ออกให้ได้เก็บตลอดปีซีสาดเลย มาลุยกันเลยจ้ะ เบิ่งติล่ะพี่น้อง แล้วก็ออกมาให้มาดามเก็บอีหลีเลย นึกว่าสิบ่ออกแล้วได้นี่ ก็ลองเสี่ยงมาเบิ่งกับพ้อคือเก่าจ้ะพี่น้องจ้ะ ลองเสี่ยงดวงมาดูก็ได้เหมือนเดิมนะคะ คักอยู่เจ้าก็ได้พุ้นนะ เอ้ย อ่อนๆ งามๆ เลย คัก บ่เล่นพร้อม โชคดีแฮง โชคดีมากค่ะ ที่ทากไม่เล่นเนาะ อู้ๆ พุ้นนะ โอ้ เป็นตับๆ เลย งามหาย อุ๊ย พี่น้องเอ้ย เจ้าเบิ่ง พุ้นนะ พุ้นนะ หม่องนี้นี่ขึ้นหลายรอบแล้วเด้นี่พี่น้อง ก็สิได้จ่งไว้ตัว เดี๋ยวค่อยมาเก็บเนาะ นี่ งามคักงามแน่ เอ้ย จ่งไว้จักมื้อแล้วค่อยสิมาเก็บ พี่น้อง จักมื้อดี เดี๋ยวมาลุ้นกันเด้อ จ่งไว้จักมื้อหนึ่งเนี่ยล่ะเนาะ ค่อยมาเก็บ พุ้นน่ะ เห็นบ่ เราก็ดันขอนขึ้นมาคือเก่า ขนาดว่าบ่มีอันนี้เนาะ โอ้ย ฟินแฮง ฟินๆ หมานๆ อีกแล้วจ้า เห็ดนางรมของมาดามเนี่ย ขอนเนี่ย โอ้ย เบิดจากขอนนี่ อันขอนนี่เซาเกิด จะไปเก็บขอนใดเนาะบัดนี้เนาะ ขอนหมาน ขอนค้ำ ขอนคูณ เนี่ย สวยๆ เลยจ้า เห็นบ่พี่น้อง งามบ่คะ อุ้ย พี่น้องเอ้ย ขนาดมาเก็บอยู่เรื่อยๆ เบิ่ง เบิ่ง พุ้นนะ พุ้นนะ มาดามบ่ได้มาเบิ่ง ฝนมันตกนำๆ ก็เลยบ่มาเบิ่ง เดี๋ยวมาเบิ่งนำกันเด้อ หมู่เจ้ามาเบิ่งนำมาดามนี่ อิหยังนี่ โอ้ย เน่าถิ่มเบิดเลยแหม โอ้ย ตายแล้ว พุ้นนะ ป๊าดติโท พุ้นนะอีก เอ้ย บ่ได้มาเบิ่งโดนแล้วแหม เป็นตาเสียดายค่ะพี่น้อง เนาะ อู้ เพีย เก็บพร้อมกัน เดี๋ยวมาเก็บพร้อมกันนี่ ตัวนี้ เดี๋ยวมาเก็บพร้อมกันนะจ๊ะ เก็บพร้อมกันกับฝั่งน่ะ เพีย อู้ ยังเหลือสวยๆ ให้เราได้มาเก็บอยู่เนี่ย เห็ดสิออกอีกหลายอยู่จ้ะ สุดยอดอีหลีเนาะพี่น้องเนาะ สุดยอดอีหลี อ่อนซ้อน เสียดายกะพองนั่นที่เป็นเน่าถิ่ม พี่น้องเอ้ย เป็นตับๆ อีกแล้ว นี่ นี่ เป็นตับๆ เป็นช่อๆ อีกแล้วค่ะ นี่ เดี๋ยวมาเก็บพร้อมกันเนาะ เดี๋ยวเอาไว้มาเก็บพร้อมกันกับในขอนที่แล้วนั่นล่ะ ที่เฮาเหลือไว้นั่นล่ะ เดี๋ยวค่อยมาเก็บพร้อมกัน งามคักพี่น้องเอ้ย มันบ่พอเก็บดอก มันน้อยโพดเนี่ยเนาะ คันเก็บก็เก็บได้อยู่ แต่ว่าอยากเก็บใหญ่ๆ น่ะแหม อยากให้ลาวใหญ่ก่อนแล้วเฮาค่อยเก็บน่ะแหม เนี่ย คันมือนี่ดอก ให้ใหญ่กว่านี้มันค่อยได้หลาย พ่อแม่พี่น้อง เดี๋ยวมาติดตามรับชม ประมาณมื้อหนึ่งหรือ 2 มื้อนี่ล่ะเนาะ แต่ว่ามื้อหนึ่งก็สิโอเคอยู่ดอก แพทว่าเดี๋ยวมื้ออื่นพามาจอบใหม่เด้อ กลับมาแล้วจ้า พ่อแม่พี่น้อง พาพ่อแม่พี่น้องมาเก็บเห็ดแล้วเด้อ ที่จ่งไว้ ผ่านไป 2 วัน สวย กำลังเก็บเลยจ้ะ มื้อวานว่าสิมาก็เลยบ่มาดอก เพราะว่ามัน ย้านมันบ่ใหญ่ แม่นอีหลีพี่น้อง ถ้ามามื้อวานกะ เพราะว่าฝนมันกับอากาศมันบ่ได้ร้อนแฮง พอปานสิว่าเห็ดมันสิใหญ่ไวน่ะแหม ถือว่าเลิศมาก นี่ กำลังสวยงามเลย ถากบ่เล่นนำ เลิศจ้ะ เลิศมาก พุ้น สุดยอดอีหลีจ้ะพี่น้อง ขอนนี่ชนะเลิศยังวะ ได้เก็บหลายรอบแฮง หน้าฮ้อนเนี่ย นี่ พี้อีกเด้อจ้ะเด้อ ฝั่งนี้ นี่แค่ฝั่งหนึ่งนะ อีกฝั่งหนึ่ง ว้าย ทำไมเธอ มีใครมาเล่นของฉันเนี่ย น้องทากเหรอ ทากเจ้า สุดยอดอีหลีเนาะเจ้านี่เนาะ จ้องแต่สิมาเล่นของกัน ฮอยลาวกินอยู่เด้อพี่น้องเด้อ ลาวกินอยู่ ออนซอนเห็ดเหลืองเนาะพี่น้อง เขาเจ้าเก็บเห็ดเหลือง โอ้ย ดึง ขาดตองซ้ำ เดนมาร์กเห็ดเหลืองมันบ่ค่อยหลายคือเขาเจ้าพี่น้องเอ้ย มองไปทางไหนก็มีแต่เหลืองๆ เต็มไปหมดว่าติ เต็มหน้าเฟซ เต็มหน้ายูทูบ เห็ดเหลือง แพทมักเก็บมักกินเด้อจ้ะเด้อ เห็ดเหลือง ชอบมาก ปิดไว้ แกงแซ่บ มันหอม เอาไว้ถ่ากินจ้ะ ตัวใดที่มันเอายากก็อย่าไปแกะเอาเนาะ ตัวนี้สิเอาให้เบิดเลย มันแซ่บ เก็บย่อยๆ ไปก่อน เดี๋ยวจะให้ดูแจ็คพอต จังๆ เลยพี่น้องเอ้ย จังๆ เลยจ้ะ มีดมาตัดเอาดู ว่าเห็ดหยังมาเกิดอยู่นี่ เอ้ย พี่น้องจ้า ดูอะไรสิคะ สิบ่ให้มาดามว่าจังใด จังใดพี่น้องเอ้ย มันเต็มอยู่พุ้นนะ เห็นบ่ หมู่เจ้าเห็นหยังบ่ หมู่เจ้าเห็นหยังบ่ มันสุดๆ อีหลีได้นี่ เห็ดขอนนี่ มันเกิดให้เฮาได้เก็บตลอดเวลาเลยนะ ถ้าพ่อแม่พี่น้องเก็บแบบนี้แหละ เก็บสวยๆ เลยนะ ฟิน แล้วก็มาลุ้นกันเด้อว่าจะเป็นรอบสุดท้ายที่เราได้เก็บไหม งามขนาดเลย สุดยอดความงามเลย เห็ดก็ได้ งามคักงามแน่ ค่อยเก็บกัน นี่พี่น้อง มาเด้อ มาเก็บเห็ดนำมาดามเด้อจ้ะเด้อ ตั้งกล้องได้ซ้ำนี่ล่ะ มันอยู่ในขอนสูงเด้อจ้ะเด้อ ลักมาเก็บทางนี้ก่อน กะต่าตั้งอยู่เทิงลาวเนาะ เดี๋ยวเด้อพี่น้อง จับให้เบิ่ง เห็นอยู่ดอกเนาะ งามสุดๆ เลย สวยงามมากจ้ะพี่น้องจ๋า น่ากินมาก แบบรุ่นนี้กำลังกินเลยพี่น้องจ๋า กำลังกินเลยค่ะ นี่ งามขนาดเลย สิขึ้นลง ขึ้นลง สวยมาก โอ้ย พี่น้องเอ้ย นี่แหม สุดยอดอีหลีเลย เก็บไปหลายรอบแล้ว ตรงเนี้ยเนี่ย ตรงเนี้ยขึ้นหลายรอบแล้วเด้พี่น้องเนี่ย มันบ่แม่นว่าอันเพิ่งขึ้นได้นี่ แล้วขึ้นสองรอบสามรอบแล้วนี่ ขึ้นแล้วขึ้นอีกไหม สุดยอดอีหลีเลย หอมมาก หอมเห็ดคัก หอม ดูสิคะ เป็นจั่งใดพี่น้อง พุ้นน่ะ สุดยอด คอเห็ดนางรมห้ามพลาดนะจ๊ะ อาจจะเป็นคลิปส่งท้ายก็ได้นะจ๊ะ ห้ามพลาดเลย ความสวยของเพิ่นน่ะ นี่เจ้า นี่ ข้อยหันกล้องไปให้เจ้าได้เห็นนำ เห็นบ่ สุดยอด ถ้ามันเกิดอยู่หม่องนี้มันตั้งกล้องได้ มันเลิศไง เป็นจุดที่เราตั้งกล้องได้ หล่น จะต้องเก็บเอา โอ้ย ผุ ผุ ขอนผุ สวย พี่น้องจ๋า เห็ดนางรมธรรมชาติ สวยงามตามธรรมชาติจ้ะ คักขึ้นแน่ นึกว่าบ่มีแล้ว ดีนะที่มาดามาจอบมันน่ะ ยังอยู่อีกเด้อ พุ้นอีก แล้วก็นำต้นไม้อีก ทันได้เบิดส่ำนี้เด้อพี่น้องเด้อ ดูกันให้จุใจไปเลยนะคะ งามสุดยอดเลย ตัดเอาจั่งซี้กะที่เหลือกะให้ทากลาวมาเล็ม ลาวบ่เล็มดอก ลาวกะสิกินดอกงามๆของเฮานี่ล่ะ ยังไม่ทันได้หมดเลยนะเนี่ย จะเต็มตะกร้าอีกแล้วเนี่ย เห็นไหม ฮอยเพิ่นเน่าถิ่ม ปิดไว้ ฟินแฮง ตั้งกล้องได้นี่ ฟิน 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 มันสะอาดไปเลยเห็นไหมพี่น้อง มันงาม เอาลืม มาเก็บอยู่ทางนี้ กล้องอยู่ทางนี้ นี่ เดี๋ยวทรงคือสิล้ม ห้ามล้มนะจ๊ะ สุดยอดพี่น้องจ๋า ดูสิคะ งามขนาดเลย เจ้าเบิ่งนั่น สวยงาม ไป เดี๋ยวพาไปเอาในขอนยืนต้นเนาะ เห็นบ่ เฮาจ่งไว้ เฮาก็ได้มาเก็บจั่งซี้ล่ะ โอ้ย เบิ่งพ่อแม่พี่น้อง เบิ่ง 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 สุดยอดไปเลยพุ้นนะ สุดยอดจริงๆ ค่ะ งามหลายพ่อแม่พี่น้องเอ้ย สุดยอดอีหลี จ่งไว้ 2 มื้อเนาะ 2 มื้อ ใหญ่แบบเต็มที่เลย ใหญ่มาก โพดโพ บักโม บักแตงจริงๆ จ้า นี่มันอะไรคะ เป็นตับๆ เลย เป็นตับๆ เป็นตับๆ มันอยากคักอีหลีจ้ะ มันอยากคักแฮง มันอยากคักแฮง คักมาก คักมาก สุดยอดอีหลีจ้ะ สุดยอด สุดยอดความงามอีหลี ความสวย ความงามอีหลีนี่ ถ่ายรูปก็มันบ่เต็มมึงติล่ะ งามหลาย เก็บเลยดีกว่า มา เก็บเลยจ้ะ เว้าดังบ่ได้เด้อพี่น้อง เขาเจ้านั่ง ขอนนี่ มักมีคนนั่ง มีคนเขาเจ้ามานั่ง เพราะว่ามันเป็นอันหม่องนั่ง ให้เขาเจ้ามานั่งเนาะ อยากมาเกิดตรงนี้ สงสัยเพิ่นคนมาเว้ากล่อมเพิ่นบ่ เพิ่นก็เกิดดีคักแท้ เพิ่นก็เกิดงามคักแท้ สุดยอดความงามอีหลีจ้ะ เอาขี้ฝุ่นออกจักหน่อย งามหลาย อุ้ย อย่าลายตาเด้อ หล่นกะตาข่อยอีกแท้ หล่นแท้แน่นอน 100 เปอร์เซ็นต์ นี่ จ่งไว้นี่ อู้ มันใหญ่ ใหญ่ไวเนาะ มื้อนั้นน้อยๆ หนึ่ง 2 วัน โตเต็มที่เลย 2 มื้อ แบบใหญ่แบบงามเลยแหม นี่ อู้ เต็มกำไม้กำมือดีคักพี่น้องจ้ะ เทิงๆ เอาบ่ถึงก็บ่เป็นหยัง เอาถึงอยู่ โอ้นะ ขอโทษขออภัยเด้อจ้ะเด้อ มันเอาบ่ถึงก็จ่งไว้หั่นล่ะ โอ้ เอาบ่ถึงก็บ่ต้องเสียใจ แมงเจาะ เน่า เบิ่ง เบิ่ง ช่อนี่เด้อ พุ้นนะ ป๊าด เคาะแมงออกก่อน สุดยอด สุดยอดจริงๆ ค่ะ สุดยอดมาก นี่ นี่ พี่น้องจ๋า เป็นยังไงมั่ง อย่าว่ามาดามเก็บบ่งามเด้อ มือหนึ่งถือกล้องเด้อ นี่ เบิ่งเด้อ เบิ่งเด้อ ป๊าด จุดนี่มันคือโพดโพแท้หึพี่น้อง นี่แหม มันโพดอีหลีเด้อนี่ ป๊าด มา เอ้ย พุ้นนะ ถึงจะได้เฮาก็ได้ไปตัดออกคือเก่าหั่นล่ะ ขาเพิ่นน่ะ เทื่อมันบ่ได้มาเนาะ นี่ได้จังซี่ก็ได้ไปตัดคือเก่า อย่าว่าทากบ่กินเด้อ ฮอยกินอยู่ นี่ นี่ โอ้ย สุดยอดเลย โอ้ โอ้ อย่าหล่น อย่าหล่นนะ นี่ หล่นกะตาข่อยอีหลีพี่น้อง หล่น หล่น หล่นจ้ะ หล่น ฟ้าวเก็บฟ้าวไป เขาเจ้าสิรำคาญเฮา เพิ่นก็เป็นคนต่างถิ่นต่างแดนคือกันจ้ะ คนแขกเนาะ นี่ โอ้ย สุดยอดอีหลีพี่น้องจ้ะ โอ้ สุดยอด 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 สุดยอดความสวยความงามอีหลี งามแฮง หล่นกะต่ามาดามเลย อุ้ย ไป ไป พาเมือแล้ว พาเมือแล้ว เพิ่นสิรำคาญ เป็นใดพ่อแม่พี่น้อง สวยบ่ สวยงามตามท้องเรื่องเนาะ ไปเลยเด้อ คลิปนี้ก็ฝากไว้ส่ำนี้ล่ะพ่อแม่พี่น้องจ้า ขอบคุณทุกกำลังใจ ทุกคอมเมนต์ ทุกไลค์ ทุกแชร์ ที่มีให้มาดามเห็ดมัชรูม แล้วก็เอนจอยไลฟ์สไตล์มา แล้วก็มาดามเห็ดมัชรูมแฟนเพจด้วยจ้ะ นี่ ป๊าดติโท เป็นช่อ เป็นช่องามหลาย อีโผดโพเนาะ โผดโพบักโม่บักแตง เฮ้ย นึกว่าอันเห็ดเผิ้งหวานออก สิบ่ออก ออกคือเก่า ออกหลายกว่าเก่า ฟินแฮง อุ้ย ไปละจ้ะ แล้วนะจุ๊บๆ สวัสดีจ้ะ บ๊ายบายค่ะ